కేంద్ర ప్రభుత్వం 11 కొత్త ఆధునిక ట్రైన్లను ప్రవేశపెట్టడానికి సన్నాహకాలు చేస్తున్నారు. వాటిలో 8 అమృత్ భారత్ ఎక్స్‌ప్రెస్, 2 సాధారణ ఎక్స్‌ప్రెస్ మరియు 1 వందే భారత్ స్లీపర్ రైల్ ఉన్నాయి. ముఖ్యంగా ఈ రైలు ఎక్కువగా వేసవి ఎన్నికలు జరగనున్న తమిళనాడు, పశ్చిమ బెంగాల్, అస్సాం వంటి రాష్ట్రాలకు కేటాయించడం విశేషం. ఈ నిర్ణయం ప్రజా ప్రయాణం మెరుగ్గా, అధిక ప్రాధాన్యంతో ఎన్నికల సమయానికి ఉపకరిస్తుందని భావిస్తున్నారు.